గ్రంథి విధుంతుదేన రభసాత్ ఆస్వాద్యమానే నవ ప్రేమాడంబర పూర్ణిమా హిమకరే కామాక్షి తే తత్కణౌ ఆలోక్య స్మితచంద్రికా ముకుయిమామున్మీలనో జగ్ముషీం చేతశీలయతే చకోరచరితం చంద్రార్ధచూడామణే చంద్రార్ధచూడామణే. కామాక్షి, సిగ్గు అనే రాహువు కొత్తదైన నీ ప్రణయపు గొప్పతనమనే పూర్ణ చంద్రుణ్ణి గ్రసించి ఆస్వాదిస్తున్నాడు. ఆ సమయంలో వెలువడుతున్న వెన్నెలు అనే చిరునవ్వుల కాంతులను చూచి శివుని చిత్తం చకోరం వలె ఆనందిస్తుంది. కామాక్షి స్మితమంజరీం తవ భజే యస్యాః త్విషాం అంకురా ఆపీనస్తనపానలాలసతయ నిశ్శంకమంకేశయా ఊర్ధ్వం వీక్ష వికర్షతి ప్రసృమరాన్వుత్తమయా సుండయ సూనుతే విశశంకయాసు కుహరాదంతావలగ్రామణీ. కామాక్షి, నీ ఒడిలో నిర్భయంగా పడుకుని పుష్టికరాలైన పాలిండ్ల నుండి పాలు తాగుతున్న మాయా గజముఖుడు పైకి చూచి నీ చిరునవ్వు పూల గుత్తుల కాంతులను తామర తూడులని భ్రమించి వేగంగా తన గొప్పదైన తొండంతో లాగడానికి పూనుకుంటున్నాడు. అట్టి నీ నవ్వుల పూల గుత్తులను సేవిస్తాను తల్లి. గాఢాశ్లేష విమత్త సంభ్రమవశాత్ ఉద్దామ ముక్తా గుణ ప్రారంభే కుచకుంభయోర్విగలితే దక్షద్విషో వక్షసి యా సఖ్యేన పినహ్యతి ప్రచురయ భాసా తదీయాం దశాం సామే ఖేలతు కామకోటి హృదయే సాంద్రస్మితాం సుచ్చటా. కామకోటి గట్టిగా కౌగిలించుకునే ఆవేశపు తొందరలో రాపిడి కారణంగా గొప్పవైన నీ పాలిండ్లపై ఉన్న ముత్యాల హారం వక్షస్థలం నుండి జారిపోయింది. దానితో స్నేహం చేసే నవ్వుల కాంతులు ఆ హారం యొక్క భంగపాటు దశను కప్పిపుచ్చి స్వామి వక్షాన మాలికగా వ్యాపిస్తున్నవి. అట్టి నీ చిరునవ్వు కాంతులు నా హృదయాన్ని విహరించుగాక. మందారే తవ మందరస్మితరుచో మాత్సర్యమాలోక్యతే కామాక్షి స్మరశాసనే చ నియతం రావోదయో లక్ష్యతే చాంద్రీషు ద్యుతిమంజరీషు చ మహోదోషాంకురో దృశ్యతే సుతారాం కదమీదృశి గిరిసుతే సుత్తా దశ కథ్యతా. కామాక్షి, గిరిసుత, నీ చిరునవ్వు కాంతులు మందారమునందు మాత్సర్యాన్ని, మన్మధుని శాసించిన శివునియందు విధిగా అనురాగాన్ని, చంద్రుని వెన్నెల పూ ముద్దలందు గొప్పనైన దోషాన్ని ప్రదర్శిస్తున్నది. పరిశుద్ధాలైన రక్షకత్వం వహించవలసిన నీ నవ్వుల రక్షక రాహిత్య స్థితి
ఏ విధంగా సమర్థనీయమో నీవే చెప్పాలి తల్లి. పీయోషో ఖలు పీయతే సురజనైః దుగ్ధాంబుధిః మధ్యతే మాహేశైశ్చ జటాకలాపనిగళైః మందాకినీ సహ్యతే సీతాంశుః పరిభూయతే చ తమసా తస్మాత్ అనేకాదృశీ కామాక్షి స్మితమల్జరీ కామాక్షి స్మితమల్జరీ తవ వచో వైదగ్ధ్యం ఉల్లంఘతే. కామాక్షి, అమృతం దేవతలచే పానం చేయబడేది. పాల సముద్రానికి మథనం తప్పనిసరైనది. శివుని జటలలో గంగమ్మ ఆపివేయబడుతుంది. చంద్రుడు చీకటి చేత ఆక్రమింపబడుతున్నాడు. ఇట్టివానితో వేనితోనూ పోనికలేని నీ చిరునవ్వు పూల గుత్తి మాటలతో వర్ణింపలేని వైభవం కలిగి తల్లి. ఆశంకే తవ మందహాసలహరీ అన్యాదృశీ చంద్రికా ఏకామ్రేశ కుటుంబిని ప్రతిపదం యస్యాః ప్రభా సంగమే వక్షోజాంబురుహౌ నత్తే రహయతః కాచిత్ దశాం కౌట్మలీం ఆస్యామోరుకం అంబ కిం చ శనకైరాలాంబతే పుల్లతాం. ఏకామ్రనాథుని ఇల్లాలా నీ మందహాస ప్రవాహమనే వెన్నెలలో అడుగడుగునా సంగమించి కూడా కమలాల వంటి స్తనములు మొగ్గదశను వీడకున్నవి. ముఖ కమలం కూడా క్రమంగా వికసిస్తుంది. దీన్ని బట్టి చూస్తే నీ చిరునవ్వు వెన్నెల లోకోత్తరమైనది, సాటిలేనిదని ఊహిస్తున్నాను. ఆస్తీర్ణాధర కాంతి పల్లవచయే పాదౌ మోహు జగ్ముషీ కామద్రోహిణి మాంసల స్మర శరజ్వాలవతీ వ్యంజతి నిందంతి ఘనసారవరయజ్యోత్స్నామృణాళాని తే కామాక్షి స్మితచాతురి విరగిణీ రీతిమో జగాహేతరాం. కామాక్షి, నీ చిరునవ్వులు ఒక విశిష్టమైన విరహిణి వలె వర్తిస్తున్నాయి. పెదవులనే చిగురటాకుల పాన్పుపై పడిపోతున్నాయి. మన్మధుని బాణాలనే జ్వాలలను పొందుతున్నది. పచ్చకప్పురపు ముత్యాల హారము, వెన్నెల, తామరతూడులు వీటన్నింటినీ నిందిస్తున్నది. సూర్యాలోక విధౌ వికస్య మధికో యాంతి హరంతి తవ సందోహో నమతాం నిజ స్మరణతో దోషాకర ద్వేషిణీ నిర్యాంతి వదనారవింద కుహరాత్ నిర్ధూత జాడ్యారుణా శ్రీకామాక్షి తవ స్మిత ద్యుతిమయీ చిత్రీయతే చంద్రికా. కామాక్షి, తెల్లని కాంతిగల విచిత్రమైన వెన్నెలలు నీ నవ్వులు. సూర్యాలోకనంలో ఎక్కువగా వెలిగిపోతుంది. నమస్కరించే వారి తమస్సును నశింపచేస్తుంది. తనను స్మరిస్తే దోషాకర ద్వేషం చేస్తుంది.
ముఖమనే కమల గర్భం నుండి బయలువెలువడుతుంది. జనుల జడత్వాన్ని పోగొడుతుంది. కుంఠీకుర్యురమి కుబోధఘటామస్మన్మనోమాధిని శ్రీకామాక్షి శివం కరాస్తవ శివే శ్రీమందహాసాంకురా ఏ తన్వంతి నిరంతరం తరుణిమస్తంభేరమగ్రామిణీ కుంభద్వంద్వవిడంబిని స్తనతటే ముక్తాకుధాడంబరం. కామాక్షి, శివ, యవ్వనాన్ని పొందిన మదించిన గజరాజు కుంభస్థలాల జంట వంటి పాలెండ్లపై ముత్యాల పచ్చడం తాపించుచున్నట్లు ఎప్పుడూ వెలిగిపోతున్నాయి తల్లి నీ చిరునవ్వుల వెలుగులు. అవి నా మనస్సును బాధించే అజ్ఞానమనే ఏనుగుల గుంపును నిమించునుగాక. ప్రేకంతః శరదంబుదా ఇవ శనైః ప్రేమానిలైః ప్రేరితాః మజ్జంతః మదనారికండ సుషమా సింధౌ ముహుర్హు మందరం శ్రీకామాక్షి తవ స్మితాంసు నికరాః శ్యామాయమానశ్రియో నీలాంబోధర నైపుణీ తతయితో నిర్దిత్రయంతి అంజసా. శ్రీ కామాక్షి, నీ చిరునవ్వుల కాంతులు శరత్కాలమందలి తెల్లని మేఘాలు. అవి ప్రేమ అని గాలిచేత వీచబడి మెల్లగా శివుని కంటపు నల్లని కాంతుల శోభ అనే సముద్రంలో మాటిమాటికి మునకలు పెడుతున్నాయి. ఆ విధంగా అవి వర్షాకాలపు మబ్బుల నైపుణ్యాన్ని మేలుకొలిపే విధంగా నల్లబడుతున్నాయి తల్లి.